అందరికీ నమస్కారం అండి. స్వాగతం సుస్వాగతం మన ఛానల్కి. శ్రీ అన్నపూర్ణాదేవి అష్టోత్తర శతనామావళి. ఓం అన్నపూర్ణాయై నమః. ఓం శివాయై నమః. ఓం భీమాయై నమః. ఓం పుష్ట్యై నమః. ఓం దైవత్యై నమః. ఓం సరస్వత్యై నమః. ఓం సర్వాజ్ఞాయై నమః. ఓం పార్వతై నమః. ఓం దుర్గాయై నమః. ఓం శర్వాణ్యై నమః. ఓం శివవల్లభాయై నమః. ఓం వేదవేద్యాయై నమః. ఓం మహావిద్యాయై నమః. ఓం విద్యదాత్రై నమః. ఓం విశారదాయై నమః. ఓం కుమార్యై నమః. ఓం త్రిపురాయై నమః. ఓం బాలాయై నమః. ఓం లక్ష్మై నమః. ఓం శ్రియై నమః. ఓం భయహారిణ్యై నమః. ఓం భవాన్యై నమః. ఓం విష్ణుజననై నమః. ఓం బ్రహ్మాదిజనన్యై నమః. ఓం గణేశజనన్యై నమః. ఓం శక్త్యై నమః. ఓం కుమారజనన్యై నమః. ఓం శుభాయై నమః. ఓం భోగప్రదాయై నమః. ఓం భగవత్యై నమః. ఓం భక్తాభీష్టప్రదాయిన్యై నమః. ఓం భవరోగహరాయై నమః. ఓం భవ్యాయై నమః. ఓం శుభ్రాయై నమః. ఓం పరమమంగళాయై నమః. ఓం భవాన్యై నమః. ఓం చంచలాయై నమః. ఓం గౌర్యై నమః. ఓం చారుచంద్రకళాధరాయై నమః. ఓం విశాలాక్ష్యై నమః. ఓం విశ్వమాత్రే నమః. ఓం విశ్వవంద్యాయై నమః. ఓం విలాసిన్యై నమః. ఓం ఆర్యాయై నమః. ఓం కళ్యాణనిలాయై నమః. ఓం రుద్రాణ్యై నమః. ఓం కమలాసనాయై నమః. ఓం శుభప్రదాయై నమః. ఓం శుభాయై నమః. ఓం అనంతాయై నమః. ఓం మతపీనపయోధరాయై నమః. ఓం అంబాయై నమః. ఓం సంహారమదన్యై నమః. ఓం మృడాన్యై నమః. ఓం సర్వమంగళాయై నమః. ఓం విష్ణుసంసేవితాయై నమః. ఓం సిద్ధాయై నమః. ఓం బ్రాహ్మణ్యై నమః. ఓం సురసేవితాయై నమః. ఓం పరమానందదాయై నమః. ఓం శాంత్యై నమః. ఓం పరమానందరూపిణ్యై నమః. ఓం పరమానందజనన్యై నమః. ఓం పరానందప్రదాయిన్యై నమః. ఓం పరోపకారనిరాతాయై నమః. ఓం పరమాయై నమః. ఓం భక్తవత్సల్యాయై నమః. ఓం పూర్ణచంద్రభవదానాయై నమః. ఓం పూర్ణచంద్రనిభాంశుకాయై నమః. ఓం శుభలక్షణసంపన్యాయై నమః. ఓం శుభానందగుణార్ణవాయై నమః. ఓం శుభసౌభాగ్యనిలాయై నమః. ఓం శుభదాయై నమః. ఓం రతిప్రియాయై నమః. ఓం చండికాయై నమః. ఓం చండమదన్యై నమః. ఓం చండదర్పనివారిణ్యై నమః. ఓం మార్తాండనయనాయై నమః. ॐ साध्व्यै नमः। ॐ चन्द्राग्निनयनायै नमः। ॐ सत्यै नमः। ॐ पुण्डरीकहरायै नमः। ॐ पूर्णायै नमः। ॐ पुण्यदायै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ मायातीतायै नमः। ॐ श्रेष्ठमायायै नमः। ॐ श्रेष्ठधर्मात्मवन्दितायै नमः। ॐ असृष्टये नमः। ॐ सङ्गरहितायै नमः। ॐ सृष्टिहेतुकवर्धिने नमः। ॐ वृषारुढ्यायै नमः। ॐ शूलहस्तायै नमः। ॐ स्थितिसंहारकारिण्यै नमः। ॐ मन्दस्मितायै नमः। ॐ स्कन्दमात्रे नमः। ॐ शुद्धचित्तायै नमः। ॐ मुनिस्तुतायै नमः। ॐ महाभगवत्यै नमः। ॐ दक्षायै नमः। ॐ दक्षद्वरविनाशिन्यै नमः। ॐ सर्वार्धदात्र्यै नमः। ॐ सावित्र्यै नमः। ॐ सदाशिवकुटुम्बिन्यै नमः। ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः। ॐ सच्चिदानन्दलक्षणायै नमः। इति श्री अन्नपूर्णादेवी अष्टोत्तरशतनामावली समाप्तम्।